హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా మీ డాగ్స్ అమ్మాలనుకుంటే మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం లాంగ్ కోటెడ్ జర్మన్ షెపర్డ్ పప్పీస్ చేయడం జరిగింది. ఇది బోడుప్పల్ దగ్గర అవైలబిలిటీలో ఉన్నాయి అండ్ ఇవి 35 days బేబీస్ అని చెప్పడం జరిగింది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే మేల్కేమో 20K అండ్ ఫీమేల్కేమో 19K డిమాండ్ చేస్తున్నారంట. అండ్ రేట్లో నెగోషియబుల్ ఉందని చెప్పారు. ట్రాన్స్పోర్టేషన్ అయితే హైదరాబాద్ దాకా అయితే ప్రొవైడ్ చేయగలమని చెప్పారు. ఫ్రెండ్స్, మీరు చూడొచ్చు బేబీస్ ఎంత యాక్టివ్గా, ఎంత హెల్తీగా, ఎంత క్యూట్గా ఉన్నాయో. అండ్ ఫర్ కోట్ కూడా చాలా బాగుంది. ఫ్రెండ్స్, మీకు ఎవరికైనా నచ్చితే టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి, అతనితో మాట్లాడి తీసుకోండి ఫ్రెండ్స్. అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.